喂，奶茶哥，聽到你頭先深到樹葉都落埋，做茶餐廳係咁噶啦，熱又舉，客又多，頂硬上先至係真漢子。不過真係鬼到頭都暈啊！食點樣話？嚟跟住我菠蘿包做呢套茶記求勝操，爆爆你個茶底，即刻醒神反晒，預備起！當個客話你唔夠熱，又要投訴又要切，你就要講轉頭幫你釘一釘，轉頭幫。經出嚟笑容要再假少少，轉頭幫你釘釘，轉頭幫你釘釘，轉頭幫你釘釘。哇！成日咁搖嚟搖去，個頭都暈晒。你要頂住啊！呢啲就係油加望嘅節奏嚟㗎。非常好啊！但有珍惜個客話杯茶太甜，明明係佢自己落多咗糖。師傅今日仲手咗，師傅今日仲手咗，骨頭要縮埋一點。師傅今日仲手咗。跟住咧，個客仲要催單，叫到好似三副仇人咁，你就要眼色色扮死狗咁樣啊！呢度就係寫咗單但未入機咯，寫